안녕하세요. 오늘 들려드릴 이야기는요. 어쩌면 우리가 아이들 교육에 대해 갖고 있던 생각을 완전히 뒤집어 놓을지도 모르는 아주 중요하고 또 흥미로운 내용입니다. 어떠세요? 좀 도발적인 질문인가요? 근데 이게 그냥 던지는 질문이 아니에요. 오늘 이야기 끝까지 한번 들어보시면요. 이 질문이 단순한 상상이 아니라 아이들의 미래를 만드는 가장 근본적인 설계도와 관련이 있다는 걸 알게 되실 겁니다. 보통 우리가 교육이라고 하면 아이들한테 막 알파벳이나 숫자부터 빨리 가르치려고 하잖아요. 마치 머릿속을 예쁜 장식품으로 채워주려는 것처럼요. 하지만 오늘 우리가 파고들 본질은 그런 장식이 아닙니다. 네, 바로 기초공사라는 거죠. 눈에 보이는 화려한 성을 쌓기 전에 그 밑을 단단하게 받쳐주는 기초가 먼저인 것처럼요. 오늘 우리는 교육을 바로 이 거대한 건축의 관점에서 다시 들여다보게 될 겁니다. 자, 그럼 한번 깊이 들어가 볼까요? 생각해 보세요. 건물을 지으려면 뭐가 제일 중요할까요? 당연히 튼튼한 자재 아니겠어요? 인생이라는 건물을 위한 핵심 자재는 과연 뭘까요? 그 핵심 자재는 바로 비인지적 역량, 우리가 흔히 소프트 스킬이라고 부르는 것들입니다. 그러니까 시험 잘 보는 능력 이런 것보다도 살다가 힘든 일 있을 때 다시 일어서는 힘, 친구랑 같이 뭔가를 해내는 능력, 이런 식으로 삶을 살아가는 데 필요한 진짜 근본적인 힘을 말하는 거죠. 근데 진짜 재미있는 게 뭔지 아세요? 이런 어마어마한 능력들이요. 무슨 대단한 교과서에서 배우는 게 아니라는 거예요. 바로 놀이터에서요. 내 차례를 기다리면서 인내심을 배우고 게임 규칙을 지키면서 자기를 조절하는 법을 배우고 친구랑 장난감을 나누면서 협동심을 배우는 거죠. 그러니까 핵심이 딱 이거예요. 왼쪽처럼 아이 머리에 막 지식이라는 화려한 장식만 잔뜩 채우는데 급급하면 정작 그걸 담을 그릇이 깨지기 직전이면 무슨 소용이 있겠어요. 진짜 중요한 건 오른쪽처럼 배움을 담을 수 있는 단단하고 건강한 그릇, 즉 기초를 만드는 일이라는 거죠. 아니 근데 이 기초공사가 대체 왜 그렇게까지 중요한 걸까요? 여기에는요, 마치 공학 원리처럼 작동하는 아주 중요한 과학적 법칙이 숨어 있습니다. 바로 이 문장입니다. 기술이 기술을 낳는다. 이게 무슨 말이냐면요. 이 시기에 배운 기초적인 기술 하나가 마치 눈덩이가 막 굴러가면서 커지는 것처럼 평생에 걸쳐서 또 다른 기술들을 계속해서 만들어내는 그런 강력한 연쇄 효과를 일으킨다는 뜻입니다. 이 슬라이드가 그 말을 정말 정확하게 보여주죠. 기초만 튼튼하면 그 위에 10층을 짓던 100층을 짓던 뭐든 올릴 수 있잖아요. 하지만 기초가 부실하면 2층 올리는 것마저 위태로울 수밖에 없죠. 자, 그럼 이렇게 튼튼한 기초 위에 잘 지어진 완성된 건물은 과연 어떤 모습일지 수십 년이 흐른 뒤의 결과를 한번 보시죠. 보스턴이랑 온타리오에서 수십 년에 걸쳐서 진행된 연구 결과가 있는데 정말 놀랍습니다. 어릴 때 제대로 된 놀이 중심 교육을 받은 아이들이요. 나중에 어른이 돼서 보니까 고등학교 졸업률이랑 대학 진학률이 눈에 띄게 높았고요. 사회적으로 문제를 일으킬 확률은 훨씬 낮았습니다. 근데 이게 그냥 와, 훌륭한 사람으로 자랐구나, 여기서 끝나는 얘기가 아니에요. 우리 사회 전체로 보면요, 이게 엄청난 경제적 가치를 가지는 투자더라고요. 경제학자들이 분석한 걸 보면 더 놀랍습니다. 이 영유아기 교육에 1달러를 투자하면 미래에 무려 6달러 이상의 가치로 사회에 돌아온대요. 와, 이건 어떤 주식이나 부동산 투자에서도 보기 힘든 어마어마한 수익률인 거죠. 바로 이래서 많은 전문가들이 입을 모아서 얘기하는 겁니다. 이게 바로 한 사회가 미래를 위해 할 수 있는 가장 똑똑하고 확실한 투자라고요. 자, 그런데요. 이 좋은 설계가 과연 모두에게 공평할까요? 만약에 처음부터 좀 불리한 환경에서 시작하는 아이들이 있다면 이 아이들한테는 어떤 의미가 있을까요? 사실 모든 아이들이 똑같은 출발선에서 시작하는 건 아니잖아요. 어떤 아이들에게는요, 그 출발선 자체가 넘기 힘든 거대한 벽처럼 느껴질 수도 있거든요. 바로 이 지점에서 전문가의 도움이 성장의 경사로 같은 역할을 해주는 겁니다. 좀 힘든 출발점에 있는 아이들한테 전문적인 놀이 지원이라는 완만한 길을 만들어주는 거죠. 그럼 그 아이도 다른 아이들처럼 성공을 향해서 나아갈 공정한 기회를 얻게 되는 거고요. 결국 이 교육 방식은요,
단순히 아이를 똑똑하게 키우는 걸 넘어서서 우리 사회의 불평등을 줄이고 더 정의로운 사회를 만드는 아주 강력한 도구가 되는 셈입니다. 자, 그럼 다시 처운의 건축 이야기로 한번 돌아가 볼게요. 이렇게나 중요한 인생의 기초 공사를 책임지는 사람들, 이 위대한 건축가들은 과연 누구일까요? 네, 바로 영유아 교사들입니다. 이분들을 그냥 아이 돌보는 사람, 이렇게 생각하면 정말 큰 오산이에요. 연구 자료들은 이분들을 이렇게 정의합니다. 한 사람의 인생, 그리고 우리 사회의 미래 전체를 설계하는 인생의 건축가라고요. 그런데 잠깐만요. 어쩌면 이 건축이라는 약간은 차가운 비유보다 더 본질에 가까운, 더 따뜻한 비유가 있을지도 모르겠어요. 네, 바로 농부의 마음 같은 거죠. 당장 눈앞의 열매에 급급한 게 아니라 놀이라는 좋은 걸음, 사랑이라는 따뜻한 햇살로 아이의 마음밭을 묵묵히 읽어주는 거예요. 그렇게 단단하게 다져진 땅 위에서는요, 아이들이 나중에 그 어떤 폭풍우가 몰아쳐도 끄떡없는 그런 거대한 나무로 자라날 수 있을 겁니다. 자, 오늘 우리는 놀이가 그냥 노는 게 아니라는 것, 한 사람과 우리 사회 전체의 미래를 짓는 가장 결정적인 과학이라는 걸 확인했습니다. 그렇다면 이제 우리에게 남은 질문은 딱 하나입니다. 우리는 이 위대한 인생의 건축가들에게, 그리고 그분들이 일구는 이 미래의 땅에 과연 어떻게 투자해야 할까요?